영광의 자비 예수님 스카플라를 착용하고 바치는 아침 봉헌 기도를 바치겠습니다. 성부와 성자와 성령의 이름으로 아멘 온 세상을 구원하실 영광의 자비 예수님 부족한 저, 오늘도 저의 생각과 말과 행위를 천상천하에 모으신 성모님의 성심을 통하여 십자가에서 피와 물 한 방울 남김없이 쏟아주신 고귀하온 포열과 아파여 당신께 봉헌하나이다. 영광의 자비 예수님 저의 죄 하나를 썩는 밀알이 되고자 오니 부디 저의 죄를 보지 마시고 영광 속에 다시 오실 예수님께서 마땅히 머무르실 가치 있는 거처가 되게 하시오. 주님께는 영광이 되고 성모님께는 위로가 되며 저희 모두는 감사가 마르지 않게 하소서. 미약한 저, 드릴 것이라고는 부끄러움밖에 없사오나 전능하신 영광의 자비 예수님께서 매 순간 저와 함께하시오. 당신 위에 온전히 바치고자 하는 제가 매일 매 순간 자아를 버리고 5대 영성을 실천하면서 겸손한 작은 영혼이 되어 마지막 날 천국에서 영원한 행복을 누리게 하소서. 영광의 자비 예수님 영광의 자비의 빛과 사랑의 강복으로 온 세상을 구원하소서. 지극히 고개하온 예수 그리스의 성혈이요 저를 구하소서. 지극히 거룩하신 예수 성심이요 저에게 자비를 베푸소서. 귀없이 정결하신 성모 성심이요 저를 위하여 빌어주소서. 모든 천사들과 성인 성녀들이요 저를 위하여 빌어주소서. 아멘 영광의 성부와 성자와 성령께 처음과 같이 이제와 항상 영원히 아멘 성부와 성자와 성령의 이름으로 아멘 이스라엘 gebuchtà 이뿬은 유과 위 아멘 우 야 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정